हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण అందరికి. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా ఈరోజు ఈ క్లాస్ కి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఇప్పటి వరకు మనము 15 అధ్యాయాలను పూర్తి చేసుకోవడం జరిగింది. సో ఈరోజు 16 మరియు 17 అధ్యాయాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ఈ 16వ అధ్యాయమైనటువంటి దైవాసుర స్వభావములు అనేటువంటి అధ్యాయము, అలాగే 17వ అధ్యాయము శ్రద్ధాత్రయ విభాగములు అనేటువంటి ఈ అధ్యాయాలు. సో మొదటిగా ఈ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో 16వ అధ్యాయమైనటువంటి దైవాసుర సంపద్విభాగ యోగము అనేటువంటి అధ్యాయము. సో ఇది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా మనము చూస్తూ ఉన్నటువంటి అంశాలు. సో నిన్నటి అధ్యాయమైనటువంటి 15వ అధ్యాయంలో ఆ భగవంతుడు అర్జునుడికి చెప్తారు, ఓ పాపరహితుడమైన అర్జున, వేద శాస్త్రాలలో అత్యంత రహస్యమైనటువంటి భాగము ఇప్పుడు నాచే నీకు వెల్లడి చేయబడినది. దీనిని అవగాహనం చేసుకున్నటువంటి వాడు ఎవడైనా బుద్ధిమంతుడవుతాడు, అతని యొక్క ప్రయత్నాలన్నీ కూడా పూర్ణత్వము అవుతాయి అంటూ ఆ సమస్త వేదాల యొక్క సారము ఆ భగవానుడు ఆ 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగంలో చెప్పబడినటువంటిది. సో కాబట్టి ఇక్కడ ఆ దేవదేవుడు చెప్పినట్లుగానే మనిషి ఆ అంశాలను అర్థం చేసుకోవాలి. ఆ విధంగా అర్థం చేసుకున్నప్పుడు అతడు బుద్ధిమంతుడయ్యి దివ్య జ్ఞానంలో పరిపూర్ణుడు అవుతాడు అనేటువంటి అంశాన్ని ఆయన చేయడం జరిగింది. అలాగే జీవుడు ఈ భౌతిక పదార్థానికి, భౌతికమైనటువంటి పదార్థాలను పొందాలి అనేటువంటి భావనలలో అనురక్తులు కావడం ద్వారా ఈ సంసార క్లేశాలలో అతడు చిక్కుకొని పోతూ ఉన్నాడు అనేటువంటిది మరొక అంశం. సో ఇక ఆ విధంగా 15వ అధ్యాయంలో ఆ పురుషోత్తమ యోగంలో భగవంతుడు వేద జ్ఞానాన్ని తెలియచేశారు. సో ఇక ఈ అధ్యాయంలో ముఖ్యంగా మానవులో యొక్క 2 రకాలైనటువంటి స్వభావాలు, ఒకటి దైవీ స్వభావము, మరొకటి ఆసురీ స్వభావము. సో ఈ స్వభావాలు కలిగినటువంటి వాళ్ళు ఎలా ఉంటారు, వారి యొక్క లక్షణాలు ఏమిటి, వాళ్ళు ఏ విధంగా ప్రవర్తిస్తూ ఉంటుంటారు అనేటువంటి అంశాలను ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఈ మొదటిగా మనం 16వ అధ్యాయంలో హరే కృష్ణ చాప్టర్ 5. సో ఈ 16వ అధ్యాయంలో మనము ఆ దైవీ లక్షణాలు అలాగే ఆసురీ లక్షణాలు అనేటువంటివి ఏమిటి అనేటువంటిది ముందుగా చూద్దాము. సో మొదటిగా ఆ భగవంతుడు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు, ముందుగా దైవీ గుణాలను ఈ 16వ అధ్యాయంలో 1 నుండి 3 శ్లోకాలలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో అందులో ఆ మొదటి శ్లోకము ఈ విధంగా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము,
అభయం సత్వ సంశుద్ధి జ్ఞాన యోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతి రపైషునం దయా భూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజ క్షమా ధృతి చౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో ఈ 3 శ్లోకాలలోనూ ఆ భగవంతుడు ఇక్కడ ఆ దైవీ లక్షణాలను ఆయన వివరిస్తూ ఉన్నటువంటి అంశము. సో ఆ భగవంతుడు ఈ విధంగా పలుకుతూ ఉన్నాడు. ఓ భరతవంశీయుడా అర్జున, నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపము లేకపోవడము, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ, లోభరాహిత్యంగా ఉండడము, మృదుత్వంగా ఉండడము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైనటువంటి కర్మాచరణ యందు సిగ్గుని కలిగి ఉండడము, దృఢ నిశ్చయంతో ఉండడము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, ఇతరులకు ద్రోహం చేయకపోవడము, గౌరవ వాంఛ లేకపోవడము అనే దివ్య గుణాలు, దైవీ స్వభావము కలిగిన వారి యొక్క లక్షణాలు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో మనకి ఆ భగవంతుడు ముఖ్యంగా ఆ 15వ అధ్యాయంలో ఈ భౌతిక జగత్ అశ్వత్థ వృక్షంగా వివరించబడినది. దాని నుండి ఆ వచ్చేటువంటి అదనపు వేళ్ళు కొన్ని మంగళమైనవి, మరికొన్ని అమంగళమైనటువంటివి అని, అవి జీవుల యొక్క కర్మలతో పోల్చబడినటువంటి అంశాలు. అలాగే 9వ అధ్యాయంలో ఆ భగవంతుడు దేవతలు, అసురులు గురించి వివరించడం జరిగింది. ఇక ఆ వేద నియమాలను బట్టి సత్వగుణంలో ఉండి కర్మలు ముక్తికి అలాగే పురోగతికి మంగళకరమైనవిగా భావించబడుతూ ఉంటాయి. సో మరి అటువంటి కర్మలను ఆచరించడము దైవీ ప్రకృతి అంటే దివ్య స్వభావము కలిగినటువంటివిగా ఇక్కడ తెలుపబడినటువంటివి. సో ముఖ్యంగా ఆ భగవంతుడు ఇక్కడ చెప్పినటువంటి ఈ 26 గుణాలు ఏవైతే ఉన్నాయో ఇవి ఆ దివ్యమైనటువంటి గుణాలుగాను, ఇవి అన్ని కూడా వివిధ వర్ణాశ్రమ పరిస్థితులను అనుసరించి వివిధ రకాలైనటువంటివి వారు పాటించవలసినటువంటివి. సో కాబట్టి ఇక ఈ దివ్యమైనటువంటి గుణాలు, ఆ దైవీ స్వభావాలు కలిగిన వారి యొక్క లక్షణాలు అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నాయి. సో మరి ఆ లక్షణాలను ఆ గుణాలను వృద్ధి చెందించుకున్నట్లయితే అతడు దివ్యానుభూతి అనేటువంటి ఉన్నతమైనటువంటి స్థాయికి చేరుకోనడము సాధ్యమవుతుంది అనేటువంటి అంశాలు. సో ఈ అంశాలన్నింటినీ కూడా భగవంతుడు మనకి ఇంతకు ముందు అధ్యాయాల్లో వివరించినటువంటి అంశాలుగానే ఉన్నటువంటివి. సో ఇంకా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము ఏమిటంటే దంభో దర్పోభిమానచ్చ క్రోధ పౌరుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నారు, ఓ పార్థ అంటే ఓ అర్జున, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావము కలవారి యొక్క లక్షణాలు. అంటే ముఖ్యంగా ఆ ఆసురీ స్వభావం కలిగినటువంటి వారి యొక్క గుణాలు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడినటువంటి అంశాలు
అసుర లక్షణాలు అంటే నరకానికి మార్గాలుగా ఉండేటువంటి అసుర స్వభావం కలిగినటువంటి వారి యొక్క లక్షణాలను చెప్తున్నారు. ఎందుకంటే వారు నియమాలను పాటించకుండా వారు ఆ ధర్మము, ఆధ్యాత్మిక విజ్ఞాన శాస్త్రంలో ప్రగతిని కనబరచాలి అని అనుకుంటూ ఉంటారు. వారే అన్ని పొందాలి అనేటువంటి ఒక భావనతో తాము గౌరవానికి అర్హులు అనేటువంటి ఇతరుల చేత వారు పూజించబడతారు అనేటువంటి ఒక గర్వంతోనూ, పొగరుతోనూ, దురహంకారంతోనూ, అలాగే క్రోధంతో, మొరటుతనంతో వారు వాస్తవాన్ని తెలుసుకోవట్లేదు కాబట్టి అజ్ఞానంలో ఉంటారు. సో ఆ విధంగా అజ్ఞానముతో ఉండడం అనేది ఆ అసుర స్వభావాలు కలిగిన వారి యొక్క లక్షణాలు, గుణాలు, అసుర స్వభావాల యొక్క గుణాలు అర్జున అని చెప్తూ ఉన్నారు. చెప్తూ ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి అంటే చెప్తున్నటువంటి సో ముఖ్యంగా మనకి ధర్మం యొక్క 4 స్తంభాలుగా పిలువబడేటువంటివి దయాభావము, నిడ్డారంభము, శుచిత్వము, నిజాయితీ. అంటే నిజాయితీగా ఉండడము, అలాగే శుభ్రత్వాన్ని పాటించడము, నిడారంభంగా ఉండడము, అంటే తపస్సులు వంటి వాటిని ఆచరించడము, దయా స్వభావాన్ని కలిగి ఉండడం. సో ఇవి ధర్మం యొక్క 4 పాదాలుగా చెప్పబడేటువంటివి. మరి ఇక్కడ ఈ నియమాలను పాటించడం అంటే ఈ 4 నియమాలను పాటించడము అంటే ఆ ధర్మం యొక్క 4 స్తంభాలని మనము కాపాడుతూ ఉన్నట్టు. లేదా ఆ నియమాలను పాటించడం లేదంటే ఆ ధర్మం యొక్క 4 పాదాలకి మనము ఆటంకం కలిగించినటువంటి వాళ్ళం అవుతాం. అందులో ఏంటంటే మనము మాంసాహార భక్షణము వదిలివేయడము, అలాగే మత్తు పదార్థాలను తీసుకొనకుండా ఉండడము, అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండకుండా ఉండడము, అలాగే జూదము ఆడకుండా ఉండడము అనేది ఈ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ గా మనకి ఇస్కాన్లో చెప్తూ ఉన్నటువంటి శ్రీల ప్రభుపాదులు, ఇస్కాన్ వ్యవస్థాపకాచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి రెగ్యులేటివ్ ప్రిన్సిపల్స్ అంటారు. ఈ 4 నియమాలను ఈ 4 నియమాలను మనం పాటిస్తూ ఉన్నట్లయితే ఆధ్యాత్మికంగా వృద్ధి చెందడానికి అవకాశం ఉంటుంది. సో ఇవి 4 నియమాలు. ఏంది? మాంసాహార భక్షణాన్ని వదిలేయడము, మత్తు పదార్థాలను తీసుకోకుండా ఉండడము, శుభ్రత్వాన్ని పాటించడము, అంటే ఇతర అక్రమమైనటువంటి చెడు సంబంధాలను పెట్టుకోకుండా ఉండడము, నిజాయితీగా ఉండడం. అంటే ఇక్కడ మనం జూదం ఆడకుండా జూదం ఆడడం వల్ల అబద్ధాలు ఆడాల్సి వస్తుంది, అసత్యము. సో కనుక ఈ విధంగా ఈ 4 నియమాలను పాటించడం ద్వారా మనము ధర్మబద్ధంగా ఉన్నట్లవుతుంది. సో ఈ 4 నియమాలని పాటించని వాళ్ళు ధర్మానికి ఆటంకం కలిగించినటువంటి వాళ్ళుగానే చెప్పబడుతూ ఉన్నటువంటి అంశం మనకి ఇక్కడ. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నారు, దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. సో ఇంకా ఆ అర్జునుడు అంటూ ఉన్నాడు, దైవీ గుణాలు మోక్షము దిశగా తీసుకువెళ్తాయి, కానీ అసుర గుణాలు బంధములలో చిక్కుటకు కారణమవుతాయి అంటూ తెలుపుతూ, ఓ అర్జున, ఓ పాండుతనయ్య, నీవు దైవీ గుణాలతోనే జన్మించావు కనుక విచారించవలసినటువంటి అవసరం లేదు అర్జున అంటూ చెప్తూ ఉంది. సో ఎందుకంటే ఇక్కడ ఆ దైవీ గుణాలలో ఉన్నటువంటి వారు ఆ భగవంతుణ్ణి ఆశ్రయించి ఆ భగవంతుణ్ణి భక్తియుతమైనటువంటి సేవలో నెలకొని ఉంటారు. తద్వారా వాళ్ళు మోక్ష దిశగా ప్రయాణిస్తారు అని చెప్తున్నారు. అలా కాకుండా ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి ఆసురీ గుణాలు కలిగినటువంటి వాళ్ళు ఈ బంధనాలలో చిక్కుకొని పోతూ ఉన్నారు అని చెప్తున్నారు. చెప్తూ ఇక్కడ భగవంతుడు అర్జున్ని ప్రోత్సహిస్తూ ఉన్నాడు. ఓ అర్జున, నీవు అసుర లక్షణాలతో జన్మించలేదు అని చెప్తూ ఉన్నారు. అంటే నీవు అసురుడవు కావు అనేటువంటి భావన. ఎందుకంటే ఇక్కడ ఆ యుద్ధంలో పాల్గొనడము అసుర స్వభావం కాదు. అందుకే అతన్ని యుద్ధంలో పాల్గొనమని చెప్తూ ఉన్నారు.
సో యుద్ధంలో పాల్గొనవలసిందిగా ప్రోత్సహిస్తూ ఉన్నాడు. అలాగే ఇంకా అర్జునుడు ఎందుకు అసురుడు కాడు అనేటువంటి విషయాన్ని అతడు మంచి చెడ్డల గురించి ఆలోచిస్తూ ఉన్నాడు. ఎందుకంటే ఆ భీష్మ ద్రోణాదుల వంటి వారిని యుద్ధంలో వధించాలా వద్దా అనేటువంటి దాని గురించి అతడు విచారిస్తూ ఉన్నాడు. అంటే ఇక్కడ కోపము, మిథ్య, అహంకారము, పురుషత్వానికి లోనై అతడు పనిచేయడం లేదు. సో కనుక అతడు అసుర గుణాలకు చెందినటువంటి వాడు కాడు అనేటువంటిది ఇక్కడ. సో కాబట్టి క్షత్రియుడిగా అతడు యుద్ధం చేయవచ్చు. అతడికి ఆ క్రోధము రావచ్చు. అయినా యుద్ధం చేయడం అనేది దైవీ స్వభావంగానే ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్తః ఆసురం పార్థ మే శృణు. ఓ అర్జున, ఈ లోకంలో ప్రాణులు రెండు రకాలు. అవే దైవీ గుణాలు కలిగినటువంటి వాళ్ళు మరియు అసుర గుణాలు కలిగినటువంటి వాళ్ళు అని ఈ లోకాల్లో ఉండేటువంటి జనులు రెండు రకాలుగా ఉన్నారు అని చెప్తూ ఉన్నారు. ఇక దైవీ స్వభావం గురించి ఇంతకు ముందే నేను నీకు తెలియచేశాను అంటున్నారు. ఎందుకంటే ఆ భక్తుల యొక్క లక్షణాలను ఆయన తెలియచేశారు. ఆ భక్తులే కదా దైవీ స్వభావాలను కలిగినటువంటి వాళ్ళు. సో కనుక వారు యొక్క లక్షణాలను ఇంతకు ముందే విపులంగా భగవంతుడు తెలియచేశారు. కనుక ఇక అసుర గుణాలను గురించి చెప్తాను విను అర్జున అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న చౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ఈ అసుర స్వభావము కలిగిన వాళ్లకు చేయదగ్గది ఏదో చేయకూడనిది ఏదో తెలియదు అని చెప్తున్నారు. వాళ్ళలో శుచిత్వము, సదాచారము, సత్యము కనిపించవు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ. సో కాబట్టి ఆ అసుర స్వభావాలు కలిగినటువంటి వాళ్లకు, ఎందుకంటే వాళ్ళు శాస్త్రాలను నమ్మరు, ఆ శాస్త్ర నియమాలను పాటించరు. ఎందుకంటే శాస్త్రాలలోనే కదా మనకి ఏది చెయ్యాలో ఏది చెయ్యకూడదు అనేటువంటి విషయాలు తెలియబడినటువంటిది. సో అలాగే ఇక వాళ్ళకి ఆ ఎటువంటి అంటే శుచిత్వము, శుభ్రత్వము, అలాగే ఒక ఆచారము అంటూ ఉండదు. వాళ్ళు ఎప్పుడు కూడా నిజాన్ని మాట్లాడరు, సత్యమును గాని వారిలో కనిపించవు అర్జున అంటూ ఇక్కడ చెప్తూ ఉన్నారు. ఆసురీ స్వభావాలు కలిగిన వారి యొక్క లక్షణాలను మరికొన్నింటిని అక్కడ మనకి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటిది. ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తున్నటువంటిది, అసత్యమప్రతిష్టంతే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. సో ఈ జగత్తు అసత్యము అని, ఆధారము, అధిపతి లేనిదని వారు అంటారు. ఎవరు? ఆ ఆసురి స్వభావాలు కలిగినటువంటి వాళ్ళు. ఈ ఆసురి స్వభావాలు కలిగినటువంటి వాళ్ళు ఈ జగత్తంతా అసత్యమని, దీనికి ఆధారం గాని అధిపతి గాని లేడు అని, ఇదంతా కూడా ఒక కామము అనేటువంటి, మైథునము అనేటువంటి, ఆ స్త్రీ పురుష సంబంధము అనేటువంటి కోరికల వలన ఇదంతా తయారైంది. కామము తప్ప ఈ సృష్టికి మరొకటి కారణమంటూ లేదు అని ఆ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు వాదిస్తూ ఉంటారని చెప్తూ ఉన్నారు భగవంతుడు. ఎందుకంటే వాళ్ళు ఎప్పుడు కూడా ఈ జగత్తంతా ఇంద్రజాలమని అసుర స్వభావాలు నిర్ణయిస్తారు అని చెప్తారు. ఈ జగత్తుకి కార్యకారణాలంటూ ఏవీ లేవు, నియామకుడంటూ ఎవడూ లేడు, ఉద్దేశం అంటూ ఏదీ లేదు, అంతా అసత్యము. అకస్మాత్తుగా జరిగినటువంటి ప్రతి చర్యల వలననే ఈ జగత్ ఉత్పన్నమైనది అని వాళ్ళు పలుకుతూ ఉంటారు, వాళ్ళు చెప్తూ ఉంటారు అనేటువంటి విషయాన్ని మనకి ఇక్కడ అంటే ఆ ఆసురీ స్వభావాలు కలిగిన వారి గురించి శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు. సో వారందరూ కూడా
ప్రతి ఒక్కడు తన స్వంత సిద్ధాంతాన్ని కలిగి ఉంటారు. వారి ఉద్దేశం ప్రకారం శాస్త్రాల ఒక రకమైనటువంటి వివరణ వారు వేరొక దానితో సమానంగానే అని చెప్తూ ఉంటారు. ఎందుకంటే వారు శాస్త్రోపదేశాలు ప్రామాణికంగా అవగాహనను వాళ్ళు శాస్త్రాలపై వారికి నమ్మకమే ఉండదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, కామమాశ్రిత్య దుష్పూరం దంభమాన మదాన్వితాః మోహాదు గృహీత్వా సద్గ్రాహాన్ ప్రవర్తంతే శుచివ్రతః. సో ఇంకా వాళ్ళు ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు విపరీతమైనటువంటి కామము అంటే తనివి తీరనటువంటి కామమును ఆశ్రయించి, అలాగే దంభాభిమానాలతో నిండి ఉండి, గర్వము అహంకారాలతో ఇక వారు ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారు తప్పుడు సిద్ధాంతాలను పట్టుకుని ఉంటారు అని చెప్తున్నారు. ఈ విధంగా మోహితులై అంటే ఆ ఆసురీ స్వభావాలకు గుణాలకు వాళ్ళు మోహితులై వారు తాత్కాలికమైన వాటికి ఆకర్షితమై అపవిత్రమైనటువంటి బుద్ధితో పనిచేస్తూ ఉంటారు, ప్రవర్తిస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక వాళ్ళకి జ్ఞానం లేదు. వాళ్ళు తప్పు మార్గంలో ప్రయాణిస్తున్నాము అనేటువంటి విషయాన్ని కూడా తెలుసుకోలేరు. కానీ అశాశ్వతమైనటువంటి ఆ విషయాలను స్వీకరించి అటువంటి ఆ అసుర స్వభావుల యొక్క వ్యక్తులు వారి యొక్క సొంత దేవదేవుడిని తన సొంత మంత్రాలను తయారు చేసుకొని వాటినే జపిస్తూ ఉంటుంటారు. సో మనము అంతకుముందు ఆ హిరణ్యకశిపుడు చెప్తాడు, నేనే ఈ మొత్తానికి అధిపతిని, నన్నే అందరూ పూజించాలి అనేటువంటి ఒక భావనతో ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు ఉంటారు అని చెప్తారు. సో ఇంకా ఈ ఆసురీ స్వభావము కలిగినటువంటి వాళ్ళ యొక్క లక్షణాలని ఇక్కడ మనకి ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి వాళ్ళు ఎలా భావిస్తారంటే వారి యొక్క వైఖరి ఏ విధంగా ఉంటుంది అంటే చెప్తున్నారు, ఇంద్రియాలను తృప్తిపరచుకోవడమే అంటే ఆ ఇంద్రియ తృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరం అని చెప్తారు. మానవుల యొక్క ప్రధాన అవసరము ఆ ఇంద్రియాలను తృప్తిపరచుకోవడమే అనేటువంటిది వారు నమ్ముతూ ఉంటారు అర్జున అని చెప్తూ ఉన్నారు. అలాగే ఇక ఆ విధంగా జీవితము చివరి వరకు కూడా వారి చింత అపరిమితంగా ఉంటుంది, లెక్కలేనన్ని ఆందోళనలకు వారు గురి అవుతూ ఉంటుంటారు అని చెప్తారు. ఇక ఆ వేలాది కోరికల వలయంలో మరియు ఆ కామ క్రోధాలలో వారు నిమగ్నమై ఉంటారు అర్జున అని చెప్తూ ఉన్నారు. సో ఇంకా ఆ ఇంద్రియ సంతృప్తి కోసం ఆ ఇంద్రియాలను భోగించాలి అనేటువంటి భావనతో వారు ఇక విరుద్ధమైనటువంటి మార్గాలలో కూడా అంటే ఆ కామ క్రోధాలలో లగ్నం చెంది వారు ఆ ఇంద్రియ భోగానికై అన్యాయంగా కూడా ధనాన్ని సంపాదిస్తూ ఉంటారు, భద్రపరుచుకుంటూ ఉంటారు అనేటువంటి విషయాన్ని మనకి చెప్తున్నారు. అసురుల యొక్క వైఖరిని మనకి ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాటికి మనము కొంతమంది అంటే ఆ రాక్షస స్వభావాలు ఉన్న వారిని చూసినట్లయితే హిరణ్యకశిపుడు సో తన సొంత కుమారుడిని ఆ నారాయణుని భక్తితో సేవిస్తున్నాడు అని తన సొంత కుమారుడిని దండించడానికి అతన్ని ప్రయత్నిస్తాడు, అతన్ని సంహరించడానికి, చంపివేయడానికి ప్రయత్నం చేస్తాడు. అలాగే మరొక రాక్షసుడు కంసుడు. అశరీరవాణి చెప్పగానే, ఓ మూర్ఖ కంస, నీ యొక్క సహోదరైనటువంటి దేవకి యొక్క అష్టమ గర్భం నుంచి వచ్చినటువంటి ఆ అష్టమ సంతానం ఏదైతే ఉందో ఆ అష్టమ సంతానము ద్వారా నీకు ప్రాణహాని ఉంది, నీవేమో మూర్ఖుల్లాగా నీ యొక్క సహోదరిని ఊరేగింపుగా అత్తవారింటికి పంపిస్తున్నావు. ఎందుకంటే చాలా సంతోషంగా ఆడంబరంగా ఎంతో మంది చెలికత్తెలను, ఎన్నో ఏనుగులను, ఎంతో ఆభరణాలనిచ్చి పంపిస్తూ ఉంటుంటాడట మొదట. కానీ ఎప్పుడైతే తన ప్రాణంకి సంబంధించి హాని అని చెప్పగానే వెంటనే
ఆ దేవకిని సంహరించడానికి ప్రయత్నం చేస్తారు. అంటే రాక్షసులు ఎప్పుడు ఏ విధంగా ప్రవర్తిస్తారో అనేటువంటిది కూడా సరిగా అవగాహన చేసుకోలేనటువంటి విషయం. ఇంకా మరొక రాక్షసుడు రావణుడు చూస్తే అతడు సీతమ్మ వారిని అపహరించడము. సో, అతడు పరస్త్రీ వ్యామోహాలతో ఉండి తనేం చేస్తున్నాడో కూడా తెలుసుకోలేనటువంటి స్థితిలో ఉండి అతడు చివరికి నశించిపోవడం జరుగుతుంది శ్రీరామచంద్రుడి చేత. సో, ఇంకా ఈ ఆసురి స్వభావాలు కలిగిన వారి యొక్క ఆలోచనలు ఏ విధంగా ఉంటాయి అనేటువంటిది మనకి 15వ శ్లోకంలో 13, 14, 15 శ్లోకాలలో తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, వాళ్ళు ఈ ఆసురి స్వభావాలు కలిగిన వారి యొక్క ఆలోచనలు ఏ విధంగా ఉంటాయో ఈ శ్లోకాలలో భగవంతుడు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. వాళ్ళు ఎలా ఉంటారంటే ఈ ఈ విధంగా అనుకుంటారట. ఆ ఆసురి స్వభావాలు కలిగినటువంటి వాళ్ళు. ఈరోజు నా దగ్గర ఎంతో ధనం ఉన్నది. అంటే నాకిది లభించింది. ఇక ఈ కోరిక నెరవేరుతుంది. నాకింత ఆస్తి ఉన్నది. మరింత సంపాదించబోతూ ఉన్నాను అనేటువంటి భావనలో ఉంటారంట. అంటే ఈరోజు నా దగ్గర ఎంతో ధనం ఉన్నది. నా ఉపాయాలతో నేను ఇంకా ధనాన్ని సంపాదిస్తాను అనేటువంటి భావనలతో ఉంటారట. తర్వాత ఇంకా వాళ్ళు ఈ శత్రువును చంపేశాను. మిగిలిన శత్రువులను కూడా నేను సంహరించగలుగుతాను. నేనే ప్రభువుని, నేనే సుఖభోగిని, తలపెట్టినవి సాధించేటువంటి సమర్థుణ్ణి నేనే, బలవంతుణ్ణి, సుఖవంతుణ్ణి నేనే అనేటువంటి భావనలో ఉంటారు అని చెప్తారు. నేనే డబ్బు ఉన్నవాడిని, ఉన్నత వంశంలో ఉద్భవించాను. అంటే ఉన్నతమైనటువంటి బంధుమిత్రులను నేను కలిగి ఉన్నాను. నాకు సాటైనటువంటి వాడు ఎవడూ లేడు. నేనే యజ్ఞాలను చేస్తాను, దానాలిస్తాను, ఆనందాన్ని అనుభవిస్తాను. ఈ విధంగా ఆసురీ స్వభావాలు కలిగిన వాళ్ళు అజ్ఞానము చేత మోహితులవుతారు అర్జున అంటూ ఆ భగవంతుడు మనకి ఈ 13-15 శ్లోకాలలో తెలియచేస్తూ ఉన్నటువంటి. అంటే ఈరోజు నా దగ్గర ఎంతో ధనం ఉన్నది కాబట్టి నా యొక్క ఉపాయాలతో నేను ఇంకా దాన్ని వృద్ధి చెందిస్తాను అనేటువంటి ఇంకా సంపాదిస్తాను అని భావిస్తాడు. ఇప్పుడు నాకు ఎంతో ఉంది, భవిష్యత్తులో అది మరింత పెరుగుతుంది. నా యొక్క ప్లాన్ల ద్వారా నేను ఇంకా పెంచుకోగలుగుతాను. అతడు నా శత్రువు, వాడిని నేను వధించాను. నా ఇతర శత్రువులను కూడా నేను వధించగలుగుతాను, మరణిస్తారు. నేను సమస్తానికి అధిపతిని, నేనే భోక్తను, నేనే పరిపూర్ణమైనటువంటి వాడిని, నేనే సుఖుడిని, నేనే ధనవంతులైనటువంటి బంధువులతో ఉన్నటువంటి ధనికుడిని నేను అనే భావనతో ఉంటారట. నా అంతటి మహాశక్తివంతుడు, సుఖి ఇంకొకడు లేడు అని భావిస్తారు. సో మనం ఎన్నో చూస్తాము. ఆ రాక్షసులు ఆ విధమైనటువంటి ప్రవర్తనలో కంసుడు గాని, హిరణ్యకశిపుడు గాని, శిశుపాలుడు. సో ఆ విధంగా వాళ్ళు ఆ విధంగా భావిస్తూ ఉంటుంటారు అని చెప్తారు. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము, ఆత్మ సంభావిత స్తబ్ధ ధనమాన మదాన్వితా యజంతే నామ యజ్ఞైస్తే దంభేన విధిపూర్వకం. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, వాళ్ళు తమను తామే పొగుడుకుంటూ ఆ వినయ విధేయతలు లేకుండా ధన మదగర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంకు పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉంటారు అని చెప్తున్నారు. అంటే ఒక నామమాత్రపు యజ్ఞాలను వాళ్ళు చేస్తూ ఉంటారు. అంటే ఏ ఏ విధమైనటువంటి ప్రామాణికుణ్ణి గాని, అంటే ఏ విధమైనటువంటి ఒక పరంపరలో ఉన్నటువంటి గురువును గాని, శాస్త్రాన్ని గాని వాళ్ళు పట్టించుకోకుండా తామే సర్వస్వము అనేటువంటి తలుస్తూ ఆ అసుర స్వభావాలు ఒక్కొక్కప్పుడు ఆ నామమాత్రమైనటువంటి ధర్మకార్యాలు, యజ్ఞాలు చేస్తూ ఉంటారు అని చెప్తారు. వారు ఎప్పుడు కూడా ప్రామాణికుణ్ణి నమ్మరు అని చెప్తారు. కనుక వారు చేసేవన్నీ కూడా శాస్త్ర విరుద్ధమైనటువంటి పనులే అయి ఉంటాయి అని చెప్తూ ఉంటుంటారు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మమాత్మ పరదేహేషు ప్రద్విషంతోభ్య సూయకాః. ఇంకా చెప్తున్నారు ఆయన, అహంకారము, బలము, గర్వము, కామ క్రోధముల చేత కళ్ళు మూసుకొని పోయినటువంటి ఆ అసురులు
భగవంతుని పట్ల అసూయ కలవారై తమ దేహంలోనూ మరియు ఇతరుల దేహంలోనూ ఉంటున్న నన్ను ద్వేషిస్తారు అర్జున అని చెప్తున్నారు. అంటే ఆ పరమాత్ముని వాళ్ళు విశ్వసించరు. అందరి హృదయాలలో ఉన్నటువంటి ఆ పరమాత్ముని, ఎందుకంటే ఆ రాక్షసుల యొక్క హృదయాల్లో కూడా ఉంటారు ఆయన. సో అందరి దేహాలలో, వారి దేహాలలోనూ మరియు ఇతరుల దేహాలలో ఉన్నటువంటి ఆ పరమాత్ముని వారు పట్టించుకోకుండా ప్రవర్తిస్తూ ఉంటుంటారు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో ఇంకా భగవంతుడు చెప్తూ ఉన్నటువంటి తన తానాహం ద్విషత క్రూరాన్ సంసారే నరాతమాన్ క్షిపామ్యజస్రమశుభాన్ ఆ అసురీష్వేవ యోనిషు. అలా అసూయ కలవారు క్రూర స్వభావులు అయినటువంటి అలాంటి మానవాధములను, మానవులలో అధములుగా భావించబడేటువంటి ఆ అసురులను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి అసుర స్వభావాలు కలిగినటువంటి వారి యొక్క గర్భంలోనే పడవేస్తాను అర్జున అంటూ చెప్తున్నారు. అంటే ఇక్కడ ఒక ప్రత్యేకమైనటువంటి జీవుడిని ఒక ప్రత్యేకమైనటువంటి దేహంలో ఉంచడం అనేది ఆ భగవంతుడి యొక్క విశేషమైనటువంటి అధికారం అని చెప్తారు. ఎందుకంటే అతడు చేసినటువంటి కర్మలకు సాక్షిభూతగా ఆ పరమాత్ముడు ఉండేటువంటి అంశము. అదే విషయాన్ని ఈ శ్లోకంలో మనకి స్పష్టంగా చెప్పబడినది అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తున్నారు. అలాగే ఆ అసుర స్వభావం కలిగినటువంటి వాళ్ళు భగవంతుని యొక్క పరమాధికారాన్ని అంగీకరించడు అనేటువంటిది చెప్తున్నారు. అందుకే అతడు తన ఇష్టానుసారంగా ప్రవర్తిస్తూ ఉంటుంటారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు భగవంతుడు, ఆసురిం యోని మాపన్నాహ మూఢ జన్మని జన్మని మమ ప్రాప్యైవ కౌంతేయ తతో ధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఈ జన్మలోనూ నన్ను చేరలేరు, క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతారు అనేటువంటి విషయాన్ని చెప్తుంది. సో ఆ భగవంతుడు కరుణామయుడు, కానీ అతడు అసుర స్వభావాల పట్ల ఏనాడు కూడా కరుణ చూపడు అనేటువంటి విషయాన్ని ఇక్కడ మనం తెలుసుకోవలసినటువంటిది. అందుకే అతడు వారిని మళ్ళీ మళ్ళీ ఏ స్వభావాలతో ఉన్నారో అదే యోనిలో వాళ్ళని పడవేస్తూ ఉన్నారు అనేటువంటి విషయాన్ని చెప్తుంది. ఇంకా ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. ఓ అర్జున, కామము, క్రోధము, లోభము అనేవి నరకానికి దారి తీసేటువంటి 3 ద్వారాలు అని చెప్తున్నారు. ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణాలు. అందువల్ల ఈ మూడింటిని మనిషి తప్పక విడిచిపెట్టాలి అర్జున అని చెప్తూ ఉన్నటువంటిది. అంటే ఇక్కడ ఆ బుద్ధిమంతుడైనటువంటి వాడు మనిషి ఆ అసుర జీవితంలోనే పతనం చెందకూడదు అనేటువంటిది కోరుకునేటువంటి బుద్ధిమంతుడు ఈ 3 శత్రువులైనటువంటి, ఎవరా 3 శత్రువులు? కామము, క్రోధము, లోభము అనేటువంటి ఈ 3ని విడిచిపెట్టేటువంటి ప్రయత్నం చేయాలి అనేటువంటి చెప్తూ ఉన్నారు. సో ఈ కామ, క్రోధ, లోభము అనేటువంటి కామము, కోపము, దురాశ అనేటువంటి వీటి వలనే మానవుడు అధోగతి పాలవుతూ ఉన్నారు. అలాగే ఇక్కడ మనం చూస్తూ ఉన్నటువంటి ఈ కురుక్షేత్ర యుద్ధం జరగడానికి కూడా కారణమైనటువంటివి ఈ 3 అంశాలుగానే చెప్పబడుతూ ఉన్నటువంటిది. అందులో కామము, కోపము, దురాశ. సో ద్రౌపది మాత ఏడ వారికి ఆ కౌరవులకు ఉన్నటువంటి ఆ కామము వలననే ఈ వారిలో కలిగినటువంటి ఆ విపరీతమైనటువంటి బుద్ధి కారణంగా ఈ కురుక్షేత్ర యుద్ధానికి ఒక కారణం అవుతుంది. అలాగే మరొక అంశము, కౌరవులకు ఎప్పుడు కూడా పాండవులంటే కోపమే ఉంటుంది. వారిని ఎప్పుడూ కూడా నిరంతరం ఇబ్బందులకు గురి చేయాలి, సంహరించడానికి కూడా ప్రయత్నం చేసినటువంటి. కానీ
ఆ కృష్ణ భగవానులు మరియు విదురుల వారి యొక్క సంకల్పంతో వారిని కాపాడడం ద్వారా వీళ్ళు వారి యొక్క పరిస్థితుల నుండి బయటపడ్డారు అని చెప్తారు. ఎప్పుడు కూడా పాండవుల పైన కౌరవుల కోపమే ఉంటుంది అని చెప్తారు. ఇక దురాశ. మరి వాస్తవానికి ఆ హస్తినాపురం రాజ్యం ఏదైతే ఉందో అది పాండవులకు చెందాల్సింది. ఎందుకంటే కురువంశంలో పెద్దవాడుగా ఉన్నటువంటి, ఎందుకంటే ధృతరాష్ట్రుడు ఎలాగూ పుట్టుగుడ్డివాడు కనుకనే పాండురాజుకు రాజ్యం శాస్త్రోక్తంగా అప్పజెప్పబడింది. కానీ యుక్త వయసులో అతడు మరణించడం ద్వారా పాండవులు, కౌరవులు అంటే ఆ పాండురాజు కుమారులు, ధృతరాష్ట్రుని యొక్క పుత్రులు అందరూ కూడా ధృతరాష్ట్రుడి యొక్క సంరక్షణలోనే పెరుగుతూ ఉన్నారు. సో తాత్కాలిక రాజుగా ఉన్నటువంటి ఆ ధృతరాష్ట్రుడు తానే ఆ రాజ్యాన్ని భోగించాలి అనేటువంటి భావనతో అతని యొక్క కుమారుడైనటువంటి దుర్యోధనుడికి ప్రోత్సహిస్తూ చేసినటువంటి ఆ దురాశ వలనే ఈ కురుక్షేత్ర యుద్ధం ప్రారంభమైంది. సో ఇంకా భగవంతుడు చెప్తున్నాడు, ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను అంటే కామ, క్రోధ, ఆ లోభం, దురాశ ఏదైతే ఉన్నాయో వాటిని వదిలివేయాలి అని చెప్తూ ఉన్నారు. ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైనటువంటి కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమపదాన్ని పొందుతారు. సో మనని బంధించేటువంటి 3 కూడా ఆ కామము, క్రోధము, లోభము అనేటువంటివి వీటికి అట్రాక్ట్ అయినటువంటి మానవుడిని అటాచ్మెంట్తో ఆ తర్వాత అది हरे कृष्णा प्रभु जी, हरे कृष्णा। हरे कृष्णा, सरप्राइज विजिट। हरे कृष्णा प्रभु जी, धन्यवाद, प्रणाम प्रभु जी। ऐसे ही धन्यवाद, प्रणाम प्रभु जी। हरे कृष्णा प्रभु जी। हरे कृष्णा, सब कुछ चल रहा है अच्छा? या प्रभु जी। यस, नहीं ऐसे 2 मिनट सबसे बात करने। प्लीज। हरे कृष्णा प्रभु जी। तेलुगु में क्या बोलते हैं सबको अच्छे हो करके? भाला चंडी क्या? अंदर बाగున్నారా? ठीक है, हरे कृष्णा। सबको देखने आए थे, सब लोग एंजॉय कर रहे हैं क्लास, एवरीबॉडी इज हैप्पी। यस यस सर, एवरीबडी इज हैप्पी एंड वी आर मैं क्या सोच रही है कि ये क्लास 18 डेज में हो रही है और कुछ होते तो हम खुश हो रहे हैं। तो आपका प्रभु जी शीला माता जी से मिलके आप लोग प्लान बनाइए, ठीक है? हाँ, लेवल 2 में भी ज्वाइन करने के लिए सोच रही हूँ प्रभु जी। वेरी गुड, सब लोग प्लान बनाइए। और मोहन राव प्रभु जी, हम आपका तेलुगु डिपार्टमेंट है, कमलेश प्रभु, शीला माता जी, है ना? अच्छे से मिलकर प्लान बनाइए। वेरी गुड, हरे कृष्णा। किसी को कुछ प्रश्न है? नहीं, देखिए हमारे तो मेन इसी चीज के लिए आए थे कि सबको इनवाइट करने। कभी साउथ इंडिया आएंगे तो मैंगलोर आइए, हमारा राधा गोविंद का मंदिर है जहाँ से आपका ये कोर्स ऑर्गेनाइज हुआ है। और अभी हमारा रथ यात्रा हुआ था बहुत बड़ा अक्षय तृतीया को। उसके बाद हमारा जुलाई में हमारे गुरु महाराज आ रहे हैं इधर फर्स्ट वीक में। उसके बाद जन्माष्टमी रहेगा, तो कभी भी ऐसा प्लान बनाइए, अच्छा रहेगा। और ये कोर्स अच्छा चल रहा है, बहुत खुशी है, बहुत लोग मेहनत कर रहे हैं। अरे 300-400 वॉलंटियर्स मेहनत करते हैं तो कोर्स चल रहा है। भगवान का सेवा प्राण अर्थ धिया वाच 4 तरह से होता है। प्राण अभी बहुत बड़ा ब्रह्मचारी आश्रम बन रहा है, आइए, यूर ऑल वेलकम। थोड़ा नहीं सर, थोड़ा कमिटमेंट्स है, नो प्रॉब्लम। अर्थ है, नेक्स्ट हमारे पास पैसा है, उससे मंदिर बनाने में मदद कर सकते हैं, छोटा सा भी। 8.5 लाख लोग अभी इस कोर्स को किए हैं, तो थोड़ा थोड़ा सा भी बहुत हो जाता है, ठीक है? डोंट हेजिटेट, आपको गूगल पे का भी फैसिलिटी है अभी इसमें। पाना अर्थ धिया, धिया मतलब बुद्धि, तो अपना बुद्धि से इस भगवत गीता को समझिए, ठीक है? कृष्ण जी बोलते हैं जो गीता को अपना बुद्धि से समझना चाहता है वो क्या कर रहा है, अपने बुद्धि से भगवान का पूजा कर रहा है। सो समझने की कोशिश करिए। बहुत लोग नास्तिक हैं, उनको तर्क तोड़िए, समझिए, बुद्धि से उनको कन्विंस करने के लिए चाहिए बुद्धि। वाचा, वाचा मतलब अपने शब्द,
हाँ, वाचा अपने शब्द से लोगों को, लोग समझ आया नहीं है इतना तो बोल सकते हो ना, हरे कृष्ण मंत्र जप करो। तो इस तरह सबको सेवा में लगाइए कृष्ण का, प्राण अर्थ दिया वाचा। हरे कृष्णा। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, हरे कृष्ण प्रभु जी। Yes. आपका विजिट नहीं ड्यू है ना, एक विजिट हो गया था या टीचर्स ट्रेनिंग कोर्स, उसके बाद नहीं है ना। प्रभु। कभी सब लोग बनाना प्लान, ठीक है, जन्माष्टमी मनाना या दीक्षा या के लिए जुलाई में। हरे कृष्णा। हरे हरे कृष्ण। कृष्ण। अपीनी नेडी श्रीदेवी, थैंक यू वेरी मच। करम हरे शेट्टी, कृष्णा प्रभु जी, धन्यवाद प्रभु जी। थैंक यू ऑल द को होस्ट। हरे कृष्णा। हरे कृष्णा प्रभु जी। सी हरे की कृष्णा प्रभु जी, दंडवत प्रणाम। see all the course, see that people are doing their quizzes हरे properly. कृष्णा प्रभु जी। Okay. Any help they need in quizzes, Mohan Rao ji, just check. Huh? या प्रभु, I People will. are not on quiz, they don't get certificate, they get first. Harish Matipelli Rajesham. Hare Krishna Prabhu ji. चले वो आपके लिए कुछ हरे प्रश्न कृष्ण। अनम्यूट तेलंगाना से बात कर रहा हूँ, तेलंगाना से। यस हरे कृष्णा। हरे कृष्णा, हरे कृष्णा। चलो प्रभु जी चलेंगे। वांछा कल्पतरुभ्यश्च, कौन सा चैप्टर चल रहा है अभी? 16th चैप्टर प्रभु। ఆయనకు పేరు చదువుతారు రాజశ్యాముజీ। हरे कृष्णा। हरे कृष्ण। वाचा कल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवानां अनंत कोटि वैष्णव की जय। जय। हरे हरे कृष्ण। हरे कृष्णा प्रभु जी। हरे कृष्ण। हरे कृष्ण। हरे कृष्णा प्रभु जी। हरे कृष्ण माता जी। సో प्रभु जी వెళ్ళిపోయారు प्रभु जी। మాతాజీ వెళ్ళిపోయారు. విజిట్ వస్తున్నారా మాతాజీ, శ్రీదేవి మాతాజీ? లేదు ప్రభు జీ, ఇలా సడన్ గా వస్తున్నారు. ఓకే ఓకే. ప్రభు జీ ఎవరికో కోహోస్ట్ వచ్చింది, మాన్విత్. కారం శెట్టి మాన్విత్ అంటే ఎవరో ప్రభు జీ. అదే ఓకే ఓకే మాతాజీ, हरे పర్వాలేదు. कृष्णा प्रभु जी। अमृतवल्ली माता जी प्रभु जी। మాతాజీ ఓకే ఓకే ఓకే. సూర్యకుమారి మాతాజీకి ఇవ్వబోయి వేరే ఇచ్చినట్టున్నాను. హరే కృష్ణ, పర్వాలేదు మాతాజీ. హరే కృష్ణ. ప్రభు జీ మ్యూట్ తీసుకోండి. హరే కృష్ణ. సో ఓకే, ఎక్కడ ఉన్నాం ప్రభు మాతాజీ మనం? ఓకే, 22nd కదా? 20 ప్రభు జీ. సెకండ్ प्रभु जी। హరే కృష్ణ. స్క్రీన్ వస్తుందా మాతాజీ? స్క్రీన్ రావట్లేదు। ఇంకా వెయిట్ వెయిట్. వచ్చింది प्रभु जी స్క్రీన్। ఓకే. సో ఇక్కడ నుంచే కదా మాతాజీ? 22nd प्रभु जी। ఓకే. సో ఓ కౌంతయ్య, ఈ 3 దుర్గుణాలను వదిలివేయాలి. అలా వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైనటువంటి కార్యాలను చేస్తూ
ఆ విధంగా క్రమక్రమంగా పరమపదాన్ని పొందుతాడు అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలు. సో ఇక్కడ ఏదైతే ఉందో ఈ 3 బంధనాల నుండి కామ, క్రోధ, లోభం అనేటువంటి ఆ మూడింటి నుండి కూడా ఇక్కడ బయటపడడానికి మనము ఒక ప్రామాణికమైనటువంటి ఆచార్యుడిని, అలాగే ఆ తర్వాత వేదాలను, ఆధ్యాత్మిక గ్రంథాలను అధ్యయనం చేయడము, తపస్సులు ఆచరించడము, ఇంద్రియాలను అధీనంలో ఉంచుకోవడము, ఆధ్యాత్మికమైన జ్ఞానాన్ని పొందడం ద్వారా ఆ భగవంతుని యొక్క దివ్యధామాన్ని, ఆ పరమపదాన్ని చేరుకోగలుగుతామనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశము, శాస్త్ర విధులను విస్మరించి తన ఇష్టానుసారంగా పనిచేసేటువంటి వాడు పరిపూర్ణతను, ఆనందాన్ని మరియు పరమగమ్యాన్ని పొందలేడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు చివరికి ఈ అధ్యాయం చివరి శ్లోకంలో, తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహరహసి. సో అందువల్ల మనిషి శాస్త్ర ప్రమాణం ద్వారా చేయదగ్గ కార్యం ఏదో, చేయకూడని కార్యం ఏదో నిర్ణయించుకోవాలి. శాస్త్ర విధానాలను తెలుసుకొని తదనుగుణంగా ఈ లోకంలో కర్మలను ఆచరిస్తూ ఉండాలి అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో కాబట్టి ఆ శాస్త్రాలలో సూచించబడినటువంటి ఆ విషయాలను అనుసరించి ఏది చేయదగ్గదో, ఏది చేయకూడదో అనేటువంటిది తెలుసుకొని మనిషి ఆ శాస్త్రాలకు అనుకూలంగా కర్మలను ఈ లోకంలో ఆచరిస్తూ ఉండాలి అనేటువంటి విషయాన్ని ఆ భగవంతుడు తెలియచేసినటువంటిది. సో దాని కొరకు ఆ పరంపరలో ఉన్నటువంటి ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించాలి అనేటువంటి విషయాన్ని చెప్తారు. సో ఇక మనకి ఈ దైవీ మరియు ఆసురీ స్వభావాల గురించి చూసినట్లయితే వివిధ యుగాలలో ఈ లక్షణాలు ఏ విధంగా ఉన్నాయి, ఎలా ఉన్నాయి అనేటువంటి విషయాన్ని చూస్తే, సత్యయుగంలో ఈ దైవీ లక్షణాలు, అసుర లక్షణాలు వేరువేరు గ్రహాలలో ఉన్నవి అని చెప్తారు. ఎందుకంటే అప్పుడు యుద్ధము చెప్పబడినటువంటి ఒక యుద్ధం వరహాదేవుడికి మరియు హిరణ్యాక్షుడికి మధ్య జరిగిన యుద్ధం. సో వీళ్ళిద్దరూ కూడా వేరువేరు గ్రహాలకు చెందినటువంటి వాళ్ళు. అంటే దైవీ స్వభావాలు ఒక గ్రహంలో ఉంటే ఆ అసురీ స్వభావాలు కలిగిన వాళ్ళు వేరొక గ్రహాలలో ఉండేవాళ్ళుగా చెప్పబడేది. ఇక త్రేతాయుగానికి వచ్చినట్లయితే మనము వైరము ఎవరి మధ్య చూస్తాము? రాముడికి మరియు రావణుడికి మధ్య. మరి వీళ్ళు ఒకే గ్రహంలో ఉన్నారు. అంటే ఈ 2 గుణాలు ఇప్పుడు ఒకే గ్రహంలోకి వచ్చేసినాయి, కానీ వేరువేరు దేశాలలో. సో రాముడు ఈ భరతఖండంలో ఉండగా ఆ రావణుడు శ్రీలంకలో ఉండేటువంటిది. సో అలాగే ఇక ద్వాపర యుగానికి వచ్చినట్లయితే ఆ దైవీ లక్షణాలు, ఆసురీ లక్షణాలు ఖండాలు వదిలేసినవి, దేశాలు వదిలేసినవి, ఒకే వంశంలోకి వచ్చేసినవి. ఎందుకంటే కౌరవులు, పాండవులు ఒకే వంశానికి చెందినటువంటి వాళ్ళు, సేమ్ ఫ్యామిలీకి చెందినటువంటి. సో కౌరవులు అసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు కాగా, ఈ పాండవులు దైవీ లక్షణాలు కలిగినటువంటి వాళ్ళు. ఇక కలియుగం, ఒక్కసారి మీరు ఆలోచించండి, కలియుగంలో మరి ఈ లక్షణాలు ఎక్కడ ఉంటాయి అని చూస్తే, ఒకే వ్యక్తిలో దైవీ లక్షణాలు ఉంటవి, ఆసురీ లక్షణాలు 2 కూడా ఉంటాయి. సో మరి మనలో ఉండేటువంటి ఆ ఆసురీ లక్షణాల నుండి బయటపడడానికి ఆ భగవంతుడు మనకి ఇచ్చినటువంటి అవకాశము ఆ నామజపం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని జపం చేయడం ద్వారా సో మనలో ఉన్నటువంటి ఆ ఆసురీ స్వభావాల నుండి బయటపడవచ్చు అని చెప్తారు. ఈ విధంగా భగవంతుడు ఆ దైవీ లక్షణాలను మరియు ఆసురీ లక్షణాలను వివరించడం జరిగినటువంటిది. సో మరొక అధ్యాయమైనటువంటి శ్రద్ధాత్రయ విభాగము అనేటువంటి ఈ అధ్యాయాన్ని చూసినట్లయితే మనము హరే కృష్ణ
సో ఈ అధ్యాయంలోని మొదటి శ్లోకం 17వ అధ్యాయంలోని మొదటి శ్రద్ధాత్రయ విభాగం అనేటువంటి ఈ అధ్యాయంలోని మొదటి శ్లోకం. సో ఆ 15, 16 శ్లోకాలలో అంటే అధ్యాయాలలో శ్లోకాలన్నీ కూడా భగవంతుని చేతనే చెప్పబడ్డాయి. అర్జునుడు వినడమే జరిగింది. సో ఆ విధంగా ఆయన ఆ వేద జ్ఞానము, ఆ దైవీ లక్షణాలు, ఆసురీ లక్షణాలను చెప్పిన తర్వాత అర్జునుడు ఇక అడుగుతున్నాడు మళ్ళీ తనకు కలిగినటువంటి సందేహాన్ని. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ సత్యమహారజస్తమః. అర్జునుడు అడిగాడు ఏమని? ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధ విశ్వాసములతో పూజలు చేసే వారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేక తామసుల అంటూ ఆ భగవంతుణ్ణి అర్జునుడు అడిగినటువంటి విషయం. అంటే ఆ శాస్త్రాలలో సూచించబడినటువంటి విధి విధానాలను పాటించకుండా తన యొక్క స్వంత కల్పనలతో శ్రద్ధ విశ్వాసంతో పూజలు చేసేటువంటి పరిస్థితి ఏమిటి అనేటువంటిది ఇక్కడ అర్జునుడి యొక్క ప్రశ్న. ఇక దానికి ఆ భగవంతుడు సమాధానం ఇస్తూ ఉన్నారు. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. ఓ ఇక్కడ కృష్ణ భగవానులు చెప్తూ ఉన్నారు అర్జునుడితో, దేహధారి అయినటువంటి జీవుడు పొందినటువంటి ప్రకృతి గుణాలను బట్టి అతని యొక్క శ్రద్ధ సాత్వికంగాను, రాజసముఖంగాను మరియు తామసకముగాను అనే 3 రకాలుగా ఉంటుంది. వాటిని గురించి నేను తెలియచేస్తాను, విను అర్జున అంటూ చెప్తున్నా. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. సో ఓ భారత, వివిధ ప్రకృతి స్వభావాలను బట్టి మానవులందరికీ వారి వారి యొక్క శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ లేడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. అంటే ఈ భౌతిక ప్రకృతి సాంగత్యంలోనికి వచ్చిన తర్వాత జీవుడు ఈ 3 గుణాలలో, ఆ మాయ యొక్క 3 గుణాలైనటువంటి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలలో ఏదో ఒక గుణానికి అతడు చెంది ఉంటాడు అని, మరి ఆ గుణాలు కలిగినటువంటి వారు అటువంటి వారితోనే సఖ్యంలో ఉంటారు అని అనేటువంటిది ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. సో మరి ఈ గుణాలకి వారి యొక్క పూర్వ కర్మలు, వారి యొక్క స్వభావాలే తప్ప పుట్టుక కారణం కాదు అనేటువంటిది కూడా మళ్ళీ ఇక్కడ తెలుసుకోవాల్సినటువంటిది. సో ఎందుకంటే ఇక్కడ 3 ఒకే తల్లి కుమారులైనటువంటి అన్నదమ్ములుగా ఉన్నటువంటి ఈ 3 కూడాను ఇక్కడ 3 గుణాలకు ప్రతినిధులుగా చెప్పబడేటువంటి వీళ్ళు ఇక్కడ ఉన్నటువంటి వాళ్ళు. సో అందులో ఈ రావణుడు రజోగుణానికి సంబంధించినటువంటి వాడు, కుంభకర్ణుడు తమోగుణము, ఇక విభీషణుడు ఆ సత్వగుణానికి ప్రతినిధిగా ఉన్నటువంటి వీళ్ళందరూ 3 కూడా అన్నదమ్ములు ఉన్నటువంటి. సో మరి ఈ 3 భిన్న గుణాలకు, సాత్విక గుణానికి విభీషణుడు ఉదాహరణ కాగా, ఈ రజోగుణానికి కర్ణుడు, ఈ తమో గుణానికి ఇక్కడ రావణుడు ఈ రజోగుణానికి, ఆ కుంభకర్ణుడేమో తామసిక గుణానికి ప్రాతినిధ్యంగా చెప్పబడేటువంటిది. సో ఇంకా మనకి చెప్తూ ఉన్నారు, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః త్రేతాన్ భూత గణాచాన్యే
యజంతే తామసా జనాః. సో ఇక్కడ ఆ సత్వగుణంలో ఉండేటువంటి మనుషులు దేవతలను పూజిస్తారు, రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు, తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అర్జున అంటూ ఆ గుణాల స్వభావాలను బట్టి వారి యొక్క శ్రద్ధ ఏ విధంగా ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి భగవంతుడు మనకు తెలియచేస్తూ ఉన్నారు. ఆ మోడ్ ఆఫ్ గుడ్నెస్ లో ఉండేటువంటి వారు దేవతలను ఆరాధిస్తారు అని, అలాగే మోడ్ ఆఫ్ ఫ్యాషన్ రజోగుణంలో ఉన్నవారు ఆ యక్ష రాక్షసులను పూజిస్తారు అని, సో ఇక తమో గుణంలో ఉన్నవారు భూత ప్రేతాలను పూజిస్తారు అనేటువంటి విషయాన్ని చెప్తున్నారు. అలాగే ఆ భగవంతుడు ఇక్కడ మనకి చెప్తూ ఉన్నారు, మనిషి ఇష్టపడేటువంటి ఆహారాలు కూడా ఆ ప్రకృతి యొక్క 3 గుణాలను అనుసరించి సాత్వికమైనటువంటి ఆహారము అని, రాజసికమైనటువంటి ఆహారము, తామసికమైనటువంటి ఆహారము అని 3 రకాలుగా ఉంటుంది అని చెప్తూ ఉన్నారు. అలాగే ఆ యజ్ఞం కూడా సాత్వికమైనటువంటి యజ్ఞము, తామసికమైనటువంటి యజ్ఞము, రాజసికమైనటువంటి యజ్ఞము, తపస్సులు కూడా 3 రకాలు, దాన ధర్మాలు కూడా 3, దానం కూడా. అలాగే అయితే ఆ 3 విధాలుగా ఉండేటువంటి ఆహార పద్ధతులు, యజ్ఞము, తపస్సు, దానము, వాటి మధ్య ఉండేటువంటి తేడాలను గురించి నీకు నేను చెప్తాను అర్జున, విను అంటూ ఆ భగవంతుడు అర్జునుడితో చెప్తూ ఉన్నటువంటి విషయం. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిరా హృద్య ఆహార సాత్విక ప్రియాః. సో ఆ భగవంతుడు చెప్తూ ఉన్నాడు, సత్వగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని ఇస్తాయి అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే ఆ సత్వగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఆహారాలు రసవంతముగా ఉంటాయి అని చెప్తున్నారు, రుచికరంగా ఉండేవి, పుష్టికరమైనటువంటివి, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదంగా ఉండేవి అర్జున అంటూ చెప్తూ ఉన్నారు సాత్వికులు ఇష్టపడేటువంటి ఆహారాలు. సో కాబట్టి ఆ సత్వగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆ ఆహారాలు ఏవైతే ఉన్నాయో శాకాహార సాత్వికమైనటువంటి ఆహారాలు అని చెప్తాం ఇక్కడ ఉండేవి. సో ఈ సాత్వికమైనటువంటి ఆహారము ఆయువును పెంచుతుంది అని చెప్తున్నారు, అలాగే బుద్ధి బలాన్ని పెంచుతుంది, వాటిని తీసుకోవడం వల్ల ఎటువంటి అనారోగ్యాలకు గురికాం కాబట్టి ఆరోగ్యంగా ఉంటాం, మరి ఎటువంటి అనారోగ్యాలు ఉండవు కనుక మనిషి ఆనందంగా ఉంటాడు, అలాగే తృప్తిగా ఉంటూ ఉంటాడు, ఎటువంటి బాధకరమైనటువంటి పరిస్థితులు ఉండవు. సో ఇవన్నీ పుష్టికరమైనవి, హృదయానికి ఆహ్లాదాన్ని కలగజేసేవి అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. సో సాధారణంగా సాత్వికమైనటువంటి ఆహారం ఆ భగవంతునికి సమర్పించాలి. సో ఆ భగవంతునికి సమర్పించినటువంటి ఆహారాన్ని ప్రసాదంగా మనం తీసుకున్నట్లయితే ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి ఈ భక్తిలో నిమగ్నమయ్యేటువంటి అవకాశం ఉంటుంది. సో కనుకనే భగవంతుని యొక్క ప్రసాదాన్నే మనం స్వీకరించాలి. ప్రసాదం స్వీకరించడం కూడా ఒక భక్తిగానే చెప్పబడుతుంది, మనకి పూర్వ ఆచార్యులు చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సో ఇంకా చెప్తున్నారు ఆయన, కట్వం లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహినః ఆహార రాజశ్రేష్ట దుఃఖ శోకామయ ప్రదాహ. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పగా, వేడి, పదునైనవి, పొడిగా ఉండేవి, దానం చేసేటువంటివి, స్పైసీగా ఉండేటువంటి ఆహారాలు ఆ రాజస గుణము ఉన్న వారికి ప్రియమైనవి అర్జున అని చెప్తూ ఉన్నారు. మరి ఇటువంటి ఆ రజోగుణాలలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు బాధలను, దుఃఖాన్ని
మరియు రోగాన్ని కలగజేస్తాయి అర్జున అని చెప్తున్నారు. ఎందుకంటే చాలా చేదుగా ఉండేవి, చాలా పుల్లగా ఉండేవి, ఉప్పులు ఎక్కువగా తింటే వివిధ రకాలైనటువంటి రోగాలు వస్తాయి. చాలా స్పైసీగా కారంగా ఉండేటువంటివి అల్సర్స్, దహనం చెందించే మసాలాలు బాగా పెట్టినటువంటి ఆహారాలు. సో అవి తినేటప్పుడు కొంచెం స్పైసీ బాగా అనిపిస్తుంది. తిన్న తర్వాత మన పరిస్థితి ఎలా ఉంటుందో తెలుస్తూ ఉంటుంది, చూస్తాము. సో కాబట్టి ఇలా రజోగుణంలో ఉండే వారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఏవైతే ఉన్నాయో అవి బాధలను, దుఃఖాన్ని, రోగాన్ని కలగజేస్తాయి అర్జున అని చెప్తూ ఉన్నారు. సో సాధారణంగా ఈ విధంగా బాగా కారంగా ఉండేవి, పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, అవి బాధలను కలగజేసేటువంటి ఆహారాలు అని చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో ఇక్కడ చెప్తున్నారు ఆయన, తినడానికి 3 గంటల ముందు తయారు చేసినటువంటి ఆహారాలు రుచి లేనివి, కుళ్ళినవి, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలినవి, అలాగే చేయకూడని వస్తువులతో తయారు చేసినటువంటి ఆహారము ఆ తామస గుణము ఉన్న వారికి ప్రియమైనది అర్జున అంటూ చెప్తూ ఉన్నారు. సో సాధారణంగా మన యొక్క స్థితి మనం తీసుకునేటువంటి ఆహారాలపైనే ఆధారపడి ఉంటుంది. సో అందుకే చెప్తారు మనకి, యు ఆర్ వాట్ యు ఈట్. మనం ఏం తింటూ ఉన్నామో అదే మనల్ని ప్రతిపుటిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆ భగవంతుడు ఆ సత్వ రజో తమో గుణాలలో ఉండే వారికి ఇష్టమైనటువంటి ఆహారాలను గురించి చెప్పిన తర్వాత ఇక్కడ ఇక యజ్ఞాల గురించి, దాన ధర్మాల గురించి కూడా ఆ భగవంతుడు ఆ సత్వ రజో తమో గుణాలకు సంబంధితమైనటువంటి వాటిని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో ఆయన చెప్తున్నారు, అపలాకాంక్షి బిర్యజ్ఞో విధి దృష్టోయ ఇజ్యతే యష్టవ్యమేవేతి మనః సమాదాయ సాత్వికః. సో శాస్త్ర గ్రంథము యొక్క ఆదేశాల ప్రకారము విధిగా ప్రతిఫలము కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి ఆ యజ్ఞము ఏదైతే ఉందో అది సత్వగుణంతో చేయబడినట్లు అర్జున అంటూ చెప్తున్నారు. అంటే ఎవరైతే శాస్త్రాలలో సూచించినటువంటి వాటి ప్రకారంగా విధి నియమాలను పాటిస్తూ ప్రతిఫలాలను కోరుకోకుండా మనసులో ఒక దృఢమైన సంకల్పంతో, సమాజ హితం కొరకు ఒక దృఢమైనటువంటి సంకల్పంతో యజ్ఞము ఎవరైతే చేస్తూ ఉన్నారో అటువంటి ఆ యజ్ఞము సత్వగుణంతో చేయబడినటువంటి యజ్ఞము అని చెప్తూ ఉన్నారు. సో మనకి వివిధ యుగాలలో వివిధ రకాలైనటువంటి యజ్ఞాలు చెప్పబడినవి. సత్యయుగంలో ధ్యానం చేయడము, త్రేతాయుగంలో యజ్ఞయాగాదులు చేయడము, ద్వాపర యుగంలో అర్చనము, ఇక మరి ఈ కలియుగంలో మనకి ఈ కల్మషాల నుండి బయటపడడానికి ఏకైక తరుణోపాయము ఆ నామ సంకీర్తన యజ్ఞం. చైతన్య మహాప్రభువులు వారు మనకు బోధించినటువంటి ఆ సంకీర్తన యజ్ఞము, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని కీర్తించడమే ఈ కలియుగంలో మనకున్నటువంటి యజ్ఞము అని చెప్తూ ఉంటారు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, అభిసంధాయతు ఫలం దంభార్ధమపి చైవ యత్
ఇజ్యతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. ఓ భరత శ్రేష్ఠ, ప్రతిఫలాపేక్ష లేకుండా అహంకారం కోసం, అంటే ఇక్కడ ఓ భరత శ్రేష్ఠుడా, ప్రతిఫలాపేక్షతో అహంకారంతో చేయబడేటువంటి యజ్ఞం ఏదైతే ఉందో అది రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకోవాలి అర్జున అని చెప్తున్నారు. అంటే ప్రతిఫలాపేక్షతోనూ అహంకారం కోసం చేయబడేటువంటి యజ్ఞం ఏదైతే ఉందో అది రజోగుణానికి సంబంధించినటువంటి యజ్ఞము అనేటువంటిది. కొన్నిసార్లు మనం చేసేటువంటి యజ్ఞము ఏదో ఉన్నతమైనటువంటి లోకాలను పొందాలి అని, లేదా అధికారాన్ని పొందాలి అనేటువంటి భావనతోనూ, లేదా ఉన్నతమైనటువంటి లోకాలను చేరుకోవాలి అనేటువంటి భావనతోనూ చేస్తూ ఉంటుంటారు. సో అటువంటి యజ్ఞం ఏదైతే ఉందో అది రజోగుణ స్వభావానికి సంబంధించినటువంటి యజ్ఞము అర్జున అని చెప్తూ ఉన్నారు. సో ఇక మూడవ రకమైనటువంటి యజ్ఞాన్ని గురించి ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నారు. విధిహీనమసృష్టాన్నం మంత్రహీనమదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిషక్ష్యతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణము లేకుండా, వేదమంత్ర ఉచ్చరణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞాన్ని తామస యజ్ఞము అని చెప్తారు అర్జున అని చెప్తున్నారు. సో ఆ శాస్త్రాల పట్ల ఒక గౌరవం లేకుండా, సాధారణంగా యజ్ఞయాగాదులు చేసేటప్పుడు అక్కడ ప్రసాద వితరణం జరగాలి అని చెప్తారు, అది లేకుండా, వేదాలను ఉచ్చరించాలి, వేద మంత్రోచ్చరణ చేయాలి అని చెప్తారు, అది లేకుండా, సో అక్కడికి వచ్చినటువంటి ఆ బ్రాహ్మణులకు, సన్యాసులకు, ఇతర ఉత్తములైనటువంటి వారికి దక్షిణలు ఇవ్వాలి అని చెప్తారు. అలాగే ఏది మనం ఆచరించినా శ్రద్ధతో చేయాలి. అవి లేకుండా, దక్షిణ లేకుండా, శ్రద్ధ లేకుండా ఆచరించేటువంటి యజ్ఞము ఏదైతే ఉందో అది తామసికమైనటువంటి యజ్ఞము అర్జున అని చెప్తూ ఉన్నాం. సో ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము, దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యమహింసా చ శరీరం తప ఉచ్యతే. సో దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి ఈ శరీరంతో చేసేటువంటి తపస్సులు అని చెప్పబడతాయి అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సత్కారమాన పూజార్థం తపోదంబేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమద్రువం. ఇతరుల నుండి గౌరవము, సన్మానము మరియు పూజను పొందడం కోసం, అంటే ఇతరులు నన్ను గౌరవించాలి, ఇతరులు నన్ను సన్మానించాలి, ఇతరులు నన్ను పూజించాలి అని భావంతో, గర్వంతో చేసేటువంటి తపస్సు ఏదైతే ఉందో అది రజోగుణమునకు సంబంధించినది అని చెప్తారు అర్జున అంటూ చెప్తున్నారు. మరి ఇటువంటి రజోగుణానికి సంబంధించినటువంటి తపస్సు ఏదైతే ఉందో అది అస్థిరము మరియు అశాశ్వతము అయినటువంటిది అర్జున అని చెప్తూ ఉన్నారు. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామ సముదాహృతం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడము వంటి మూర్ఖత్వంతో చేసేటువంటి తపస్సు తమోగుణానికి చెందినది అని చెబుతారు అర్జున అని చెప్తున్నారు. ఇక్కడ ఆ భగవంతుడు అర్జునుడితో తమోగుణ సంబంధమైనటువంటి తపస్సులను గురించి ఇక్కడ తెలియచేస్తున్నారు. సో దీనికి మనం చూసినట్లయితే మనకి దాదాపుగా అందరికీ కూడా తెలిసినటువంటి ప్రహ్లాదుడి గురించి తెలిస్తే
హిరణ్యకశిపుడు గురించి తెలుస్తుంది. ఆ హిరణ్యకశిపుడు ఆ విష్ణు భగవానుడి పైన కోపాన్ని పెంచుకుంటాడు. ఎందుకంటే విష్ణువు వరాహ అవతారంలో వచ్చి తన సహోదరుడైనటువంటి హిరణ్యాక్షుణ్ణి సంహరిస్తాడు, భూమిని ఉద్ధరించేసి చేస్తాడు. మరి అది దానికి కోపించినటువంటి ఆ హిరణ్య కశిపుడు ఘోరమైన తపస్సు చేస్తాడు బ్రహ్మదేవుని పై గురించి. సో మరి ఆ ఘోరమైనటువంటి తపస్సుకి ముల్లోకాలన్నీ కూడా కంపిస్తాయి. అంతటి నిగ్రహ శక్తి కలిగి చేసినటువంటి తపస్సు చేస్తాడు. సో తన శరీరం అంతా కూడా పెద్ద చుట్టూ చీమలు చేరుకుంటే పుట్టలు పెడతాయని చెప్తారు. అన్ని వేల సంవత్సరాలు చేస్తూ ఉంటాడు తపస్సు. సో ఇక ఆ తపస్సుకి మెచ్చినటువంటి బ్రహ్మ అక్కడికి వచ్చి వరం అడిగితే, నాకు మరణం లేకుండా ఉండే విధమైనటువంటి అమృతత్వాన్ని పొందే విధంగా వరం ఇమ్మని అడుగుతాడు. మరి బ్రహ్మకు కూడా అది సాధ్యం కాదు. బ్రహ్మ కూడా 100 సంవత్సరాల తర్వాత, అతని కాలమాన ప్రకారంగా 100 సంవత్సరాల తర్వాత ఈ దేహాన్ని వదిలేసేవాడే బ్రహ్మ. మరి అటువంటి ఆ బ్రహ్మ తనకే సాధ్యం కానటువంటి దానిని తను ఎలా ఇవ్వగలడు? అది సాధ్యం కాదు, వేరేది కోరుకో హిరణ్యకశిప అంటాడు. అప్పుడు హిరణ్యకశిపుడు చాలా తెలివిగా నీళ్ళలో గాని, గాలిలో కానీ, వెలుతురు సమయంలో గాని, రాత్రి సమయంలో గాని, ఇంటిలో గాని, బయట గాని, సో మానవుల చేత గాని, జంతువుల చేత గాని, ఆయుధం చేత గాని, దేని చేత కూడా నేను సంహరించబడవద్దు అని చెప్తాడు. సరే తదాస్తు అని చెప్తాడు బ్రహ్మ. సో అప్పుడు ఆ వరం పొందినటువంటి గర్వంతో ముల్లోకాలలో ఉన్నటువంటి దేవతలందరినీ కూడా అతడు దండయాత్ర చేస్తాడు. ఇంద్రుని యొక్క రాజ్యంపైకి దండయాత్ర, ఇంద్రుని కూడా చేస్తూ ఉంటాడు. ఎంతో గర్వంతో ఇక తానే ఈ ముల్లోకాలకి ప్రభువుని అని, నన్నే అందరూ పూజించాలి అని మహర్షులు సన్యాసులకు అందరికీ హుకుం జారీ చేస్తారు. కానీ ఎవరైతే వినలేదో, ఆ విష్ణువుని ధ్యానిస్తూ ఉంటారో వాళ్ళందరినీ కూడా సంహరించడం జరుగుతుంది. సో అంటే ఇక్కడ అంత గొప్ప శక్తి పొంది అతడు చేసిన తపస్సు ఏంటి? దుర్మార్గమైనటువంటి పనులు. చివరికి తన కొడుకును కూడా సంహరించడానికి వెనకాడడు. అనేకమైనటువంటి పెద్ద పెద్ద విషనాగులతో కర్పిస్తాడు, ఏనుగులతో తొక్కిస్తాడు, మంటలో పడేస్తాడు. చివరికి ఆ భక్తుడు అయినటువంటి 5 సంవత్సరాల ప్రహ్లాదుడిని రక్షించడానికి ఆ భగవంతుడు, అలాగే తన భక్తుడైనటువంటి బ్రహ్మ యొక్క మాట నెరవేరే విధంగా అటు మానవుడు కాకుండా ఇటు జంతువు కాకుండా సగము మానవుడు సగము సింహలాగా నరసింహ అవతారంలో, నరుడు సింహుడు కలిసి ఉన్నటువంటి, అంటే అటు మానవుడు కాదు, జంతు కాదు, ఎటువంటి ఆయుధం కాకుండా తన యొక్క గోర్లతో, సింహం యొక్క గోర్లు చాలా వాడిగా ఉంటాయి కదా, ఆ గోర్లతోనే చీల్చేస్తాడు. అలాగే పైన కానీ కింద కానీ అన్నాడు కదా, కాకుండా అటు ఇంట్లో కాకుండా బయట కాకుండా దర్వాజా దగ్గరికి తీసుకొచ్చేసి కూర్చుని తన కాళ్ళపై, భూమిపైన ఆకాశంలో కాకుండా నీళ్ళలో కాకుండా అంటాడు కదా, తన యొక్క మోకాళ్ళపైన ఉంచుకొని ఆ కఠినమైనటువంటి హృదయాన్ని ఆయన యొక్క నఖాలతో చీల్చేస్తాడు అని చెప్తారు. సో ఆ విధంగా భగవంతుడు, అంటే దుర్మార్గులు ఉంటారు, ఆ దుర్మార్గులను భగవంతుడు భక్తులను కాపాడడానికి, వాళ్ళని శిక్షించడానికి అవతారాలు తీసుకుంటాడు. నరసింహ అవతారం వచ్చినటువంటిది. సో ఇక్కడ మళ్ళీ కనిపిస్తున్నటువంటి మరొక రాక్షసుడు వృకాసురుడు. ఎంతటి మూర్ఖుడు, అంటే ఇక్కడ ఎంత ఇబ్బంది అంటే, అతడు శివుని గురించి చాలా కఠోరమైన తపస్సు చేస్తాడు. ఎంతటి గొప్ప తపస్సు అంటే, కఠోరమైన తపస్సు అంటే, మూర్ఖమైనటువంటి తపస్సు అంటే, తన శరీర అవయవాలను కోసి ఆ మంటలో ఇస్తాడు, అగ్నికి ఇస్తాడు. సో సరే ఆ బోళా శంకరుడు వస్తాడు, ఏం కావాలి నాయనా నీకు అంటే, ఇంత ఘోరమైన తపస్సు ఎందుకు చేస్తున్నావు, ఏం కావాలి అంటే, నేను ఎవడి నెత్తిన చేతులు పెడితే వాడు పీసులు ముక్కలు ముక్కలుగా ఖండించబడాలి అని కోరుకుంటాడు. సో అది వాడు కోరుకున్నటువంటి వరం. మరి కోరుకున్నోడు అలా ఊరుకుంటాడా? అసలు అతని ఉద్దేశం వేరు. దుర్మార్గంగా ఆ శివుడినే ఆ వరం ద్వారా సంహరించి పార్వతీ మాతని ఇబ్బంది గురి చేయాలి అనేటువంటిది ఉద్దేశం అని ఉంటుంది అని చెప్తారు. సో అయితే మరి నువ్వు వరం ఇచ్చావు కదా, మరి ఆ వరాన్ని నేను పరీక్షించాలి అని
వస్తుంటాడు. శివుడి పైన నేనెత్తిన పెట్టి చూస్తాను, మరి అది పనిచేస్తుందో లేదో అని చెప్పేసి ఎమ్మడబడతాడు. అప్పుడు శివుడు పరుగెత్తుతూ ఉంటాడు. వాని వెనక శివుని వెనక వృకాసురుడు పరిగెత్తుతూ ఉంటాడు. అప్పుడు ఇది గమనించినటువంటి విష్ణువు మళ్ళీ ఒక బాలుడు రూపంలో వృకాసురుడికి ఎదురుగా వచ్చి, ఏమి వృకాసుర అంటే, శివుడు వరం ఇచ్చాడు పరీక్షిస్తా అంటే పారిపోతున్నాడు అంటే, సరే శివుడు ఎక్కడికి పోడు కానీ వస్తాడు కానీ నువ్వు నదిలోకి వెళ్ళి శుభ్రంగా స్నానం చేసిరా, ఇప్పుడు ఎందుకు నువ్వు అంతా ఘోరంగా తపస్సు చేసి చాలా ఇదిగా ఉన్నావు కదా అని అంటే, సరే అని నదిలోకి వెళ్ళి శుభ్రంగా తలస్నానం చేసిరా అని చెప్తాడట. సో మరి నదిలోకి వెళ్ళి మునిగిన తర్వాత సాధారణంగా మనం ఏం చేస్తాం, లేవగానే ఇలా అనుకుంటాం. సో ఆ వృకాసుడు తన్నెత్తినే తన చేతులు పెట్టుకొని ముక్కలు ముక్కలుగా అయిపోతాడు. సో ఆ విధంగా ఈ బ్రహ్మ శివులు రాక్షసులకు వరాలు ఇస్తాడు. ఆ విష్ణు వచ్చి వాళ్ళని ఏదో విధంగా మళ్ళీ ఆ సమస్యల నుండి బయటపడడం జరిగింది. సో ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశము, ఇక్కడ దానం గురించి చెప్తూ ఉన్నారు. ఏ దానం అయితే ప్రతిఫల వాంఛ లేకుండా సరైనటువంటి సమయంలో సరైనటువంటి ప్రదేశంలో యోగ్యుడైనటువంటి వ్యక్తికి మన కర్తవ్య భావంతో ఇవ్వబడేటువంటిది ఏదైతే ఉందో అది సత్వగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అని చెప్తారు. ఇక్కడ మనం చూస్తూ ఉంటే ఆ నందోత్సవం జరుపుతాడట నందుడు. కృష్ణ భగవానులు వాళ్ళ ఇంట్లో అవతారం తీసుకున్నారు. ఆ యశోద మైకి మరియు నందుడికి ఆ కృష్ణ భగవానుడు జన్మించగానే అక్కడున్నటువంటి బ్రాహ్మణులను, ఆ బృందావన వాసులందరినీ పిలిచి ఆ గోవులను, దానాన్ని, అనేకమైనటువంటి బంగారం, ధాన్యాన్ని దాన ధర్మాలు ఇస్తారు. సో అది ఎటువంటి ప్రతిఫలం వాంఛించకుండా సరైన సమయం అంటే ఆ భగవంతుడు అవతారం తీసుకున్న సమయం. అలాగే అక్కడ ఉన్నటువంటి ఆ బృందావనంలో వచ్చినటువంటి వాళ్ళంతా కూడా గొప్ప వాళ్ళే. సో యోగ్యులైనటువంటి వ్యక్తికి ఆ నందుడు కర్తవ్య భావంతో ఇచ్చినటువంటి యజ్ఞంగా చెప్పబడుతూ ఉంటుంది. సో అది సత్వగుణ యజ్ఞం. సో మళ్ళీ ఒక్కొక్కసారి ఇక్కడ చెప్తారు, కానీ ఏదో ఒక ప్రతిఫలాన్ని కోరుకుంటూ లేదా స్వంత కోరికలతో లేదా ఇష్టం లేకుండా చేసేటువంటి దానం, ఒక్కొక్కసారి మనం ఏదో కోరుకుని దానాలు చేస్తూ ఉంటాం. ఈ దానం చేస్తే ఇది కొరుగుతుంది, ఈ దానం చేస్తే ఇది లభిస్తుంది అనేటువంటి భావాలు చెప్తూ ఉంటారు మనకి. లేదా ఏదైనా ఒక కోరికను కోరుకుంటూ దానం చేయడం, ఒక్కొక్కసారి ఇష్టం లేకపోయినా దానం చేయవలసి వస్తుంది. ఎవరో చెప్పారు, ఇగో పలానా ఆయన దగ్గర పోతే ఆయన ఇస్తాడు అని అంటే పోతూ ఉంటారు. సో అలా ఇష్టం లేకపోయినా ఒక్కొక్కసారి చేయవలసి వస్తూ ఉంటుంటాయి. అటువంటి వాటిని రజోగుణ సంబంధితమైన దానంగా చెప్తారు అర్జున అని చెప్తూ. సో ఇంకా చెప్తూ ఉన్నారు, ఇక తమో గుణమైనటువంటి దానం అంటే ఏంటో కూడా చెప్తూ ఉన్నారు. అనువు కాని చోట అకాలంలో అపాత్రుడికి, అర్హత లేనటువంటి వాడికి, ఎవడికి పడితే వాడికి దానం చేయకూడదు అని చెప్తూ ఉంటారు. అందుకే దానాలు ఎక్కడెక్కడ చేయాలంటే తీర్థస్థానాలలో దానం చేయాలి అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా ఎవరికి పడితే వాడికి దానం చేయకుండా సరైనటువంటి సమయం, అనువు కాని చోట అకాలంలో సరైనటువంటి సమయం కానటువంటి వాడికి, అలాగే ఆ దానానికి అర్హత లేనటువంటి వాడికి అగౌరవంగా, అవమానకరంగా ఇచ్చేటువంటి దానం ఏదైతే ఉందో అది తమో గుణానికి చెందినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ చూస్తున్నాం, వీడు ఇక్కడ కూర్చొని హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీడ్ అంటున్నాడు. వీడ్ అంటే ఏంటి? మత్తు పదార్థాలు. సో ఆ మత్తు పదార్థాలకి వీడికి దానం కావాలట, హెల్ప్ కావాలట. సో అలాంటి వాడికి ఏదైనా చేస్తే అది వాడిని కూడా పాడు చేసినట్టు అవుతుంది, ఆ ఇచ్చిన వాళ్ళు కూడా పాడవుతారు. సో కాబట్టి ఎవరికైనా ఏదైనా ఇస్తూ ఉన్నట్లు అవతల వాడు దాన్ని దేనికి ఉపయోగించుకుంటున్నాడు అనేది కూడా చూసి దానం చేయాలి. అందుకనే ఎవరికి పడితే వాడికి దానం చేయడం కాకుండా ఆలయాలకు దానం చేయడం అనేటువంటిది, అందుకే అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అని చెప్తుంది. సో ఈ తమో గుణం నుండి బయటపడడానికి మనము భగవత్ కార్యాల్లోనే దాన ధర్మాలు చేయాలి అని చెప్తాం. సో ఇంకా ఆ భగవంతుడు ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశం, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురా. సో ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము,
సృష్టి ప్రారంభము నుండి ఓం తత్ సత్ అనే 3 పదాలు పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయినప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను అంటే ఓం తత్ సత్ అనేటువంటి 3 పదాలని వాడబడ్డాయి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. దేనిని మరి ఆ పరబ్రహ్మాన్ని అంటే ఆ భగవంతుణ్ణి సూచించడానికి ఈ 3 పదాలు వాడబడినవిగా చెప్తూ ఉన్నటువంటివి. సో అంటే సాధారణంగా ఆ తపస్సు, యజ్ఞము, దానము, ఆహారము సత్వ రజో తమో గుణాల్లో 3 రకాలుగా విభజించబడ్డాయి అనేటువంటిది ఇప్పటిదాకా చెప్పినటువంటి. సో మరి ఇక ఆ వాటి నుండి చెప్పిన తర్వాత ఆ పరబ్రహ్మము అంటే నిత్యుడైనటువంటి ఆ భగవంతుడే ఓం తత్ సత్ ఆ భగవంతుని యొక్క లక్ష్యంగా చేసినప్పుడు ఈ పదాలు వాడబడతాయి అని చెప్తారు. ఈ 3 పదాలు ప్రత్యేకంగా పరతత్వము అంటే ఆ భగవంతుణ్ణి సూచిస్తాయి అని వేద మంత్రాలలో ఎల్లప్పుడూ ఓం అనేటువంటి పదాన్ని ఉపయోగిస్తాం. ఓంకారంతోనే స్టార్ట్ అవుతూ ఉంటుంది వేద మంత్రాల్లో. సో ఆ భగవంతుని యొక్క సాధారణంగా ఏదైనా మనము కీర్తించేటప్పుడు ఓం నమో భగవతే వాసుదేవాయ అంటూ, ఓం నమో నారాయణాయ అంటూ. సో ఆ విధంగా ఓం అనేటువంటి పదాన్ని మనము ఉపయోగిస్తూ ఉంటాం. అలాగే ఓం తద్విష్ణు అంటూ చెప్తూ ఉంటుంటాం. సో కాబట్టి ఆ భగవంతుని దివ్య నామాలతో కలిపి ఈ పదాలను ఓంని ఉచ్చరించడం జరుగుతూ ఉంటుంది. సో అలాగే ఇంకా ఆ పదాలలో మనకి ఆయన చెప్తూ ఉన్నటువంటి ఓం తద్విష్ణు పరమం పదం అని ఋగ్వేదంలో చెప్పబడి అంటే ఆ విష్ణు భగవానుని యొక్క పాద పద్మాలే పరమభక్తి పదము అనేటువంటిది. సో ఇంకా ఆ ఆధ్యాత్మిక లోకానికి అంటే భగవద్ధామానికి చేరుకునేటువంటి కోరికల్లో ఈ ఓం తత్ అనేటువంటి పదాన్ని ఆ ఫలవాంఛ లేకుండా మనిషి తత్ అనేటువంటి పదాలతో నానా రకాలైనటువంటి యజ్ఞాలు, తపస్సులు, దానాలు తప్పక నిర్వహించాలి అని చెప్తూ ఉంటారు. అంటే తత్ అనేటువంటి పదాన్ని ఎక్కువగా వాడతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో అలాగే ఆ సత్ అనేటువంటి పదము పరతత్వము యొక్క భక్తియుత ఆ యజ్ఞ లక్ష్యం, ఆ భక్తియుతమైనటువంటి యజ్ఞ లక్ష్యాన్ని ఈ సత్ అనేటువంటి పదం సూచిస్తుంది అని చెప్తున్నారు. ఆ సత్ అనేటువంటిది ఆ యజ్ఞ నిర్వాహకుడు కూడా సత్ అనేటువంటి పదము వాడబడుతుంది అని చెప్తారు. ఎందుకంటే ఆ సత్ అంటే శాశ్వతమైనటువంటి అనేటువంటి అంశాన్ని ఇక్కడ సూచిస్తుంది. సద్భావే సాధుభావే అనేటువంటి పదాల్లో మనము ఎక్కువగా వాడుతూ ఉంటాం అనేది చెప్తారు. సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆ భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశము అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చ యత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసము లేకుండా చేసేటువంటి యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము అని చెప్తున్నారు. ఇది అసత్. సత్ అంటే శాశ్వతమైనటువంటిది, మరి అసత్ అని చెప్తున్నారు. అంటే అశాశ్వతమైనది. ఏది అశాశ్వతం అంటే భగవంతుని పైన విశ్వాసము లేకుండా చేసేటువంటి యజ్ఞమైన, దానమైన, తపస్సైనా అది శాశ్వతము కానిది అని చెప్తున్నారు. అంటే అది అసత్ అని చెప్పబడుతుంది అర్జున అని చెప్తున్నారు. అది ఈ జన్మలో లేదా తర్వాత జన్మలో కూడా పనికిరానటువంటిది అర్జున అని చెప్తున్నారు. యజ్ఞమే గాని, దానమే గాని లేదా తపస్సే గాని ఆధ్యాత్మిక లక్ష్యము లేకుండా చేసేది ఏదైనా పనికిరానిదే అవుతుంది అనేటువంటిది ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము. అందుకే అటువంటి కర్మలు అతి దుష్టకరమైనవిగా చెప్తూ ఉంటారు, దుష్టమైనవిగా చెప్తూ ఉన్నటువంటి అంశము. సో ప్రతిదీ కూడా ఆ భగవంతుని కొరకే, ఆ భక్తి భావనలో చెయ్యాలి అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశము. సో కాబట్టి ఆ భగవంతుని
నిరంతరము కూడా ప్రేమయుతంగా ఆ కృష్ణ భక్తి భావనలో నిమగ్నమై ఉండాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. అదే ఆ జీవుల యొక్క పరమ లక్ష్యము. అందుకే మనిషి నేరుగా ఆ కృష్ణ భక్తి భావనను చేపట్టాలి అనేది ఈ 17వ అధ్యాయం యొక్క ముఖ్య సందేశంగా మనకి ఈ అధ్యాయంలో చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ అందరికీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అందరికీ ధన్యవాదాలు.